వెల్కమ్ టు ఆల్ ఎడ్యుకేషనల్ పాయింట్ ఛానల్ ఫ్రెండ్స్. ఈరోజు వీడియోలో తెలంగాణ ఒక ఉద్యోగ సమాచారం గురించి మనం పూర్తి వివరాలు మనం ఇప్పుడు ఈ వీడియో తెలుసుకుందాం. కొత్తగా ఎవరు మన ఛానల్ చూస్తుంటే ప్రతి సబ్స్క్రైబ్ చేసుకుని పక్కన గంట అయితే యాక్టివేట్ చేసుకుని టాపిక్లు అయితే ఇంటర్ ప్రాక్టికల్స్ అయితే రద్దు చేస్తున్నారు. తెలంగాణ ప్రభుత్వం తేల్చి చెప్పింది. తెలంగాణ విద్యార్థులకు ఈ ఏడాది ప్రాక్టికల్ నిర్వహించే అవకాశాలు లేనట్టుగా తెలుస్తున్న ఇంటర్ బోర్డు క్లియర్గా చెప్పింది. అలాగే చూసుకున్నట్లయితే మనకైతే కూడా 174 పోస్టులకు ఆమోదం. అసిస్టెంట్ పబ్లిక్ ప్రొఫెషనల్ పోస్టుల భర్తీకి ప్రభుత్వం ఆమోదం తెలిపింది. కోర్టుల్లో ఏపీపీ పోస్టుల కొరత భర్తీ ఆవశ్యకతపై ప్రభుత్వానికి నివేదిక అందింది. దీన్ని పరిశీలించిన ప్రభుత్వం తాజాగా పోస్టుల భర్తీకి ఆమోదం తెలుపుతూ ఉన్న ఉత్తర్వులు జారీ చేసినట్లుగా క్లియర్గా చెప్పడం జరిగింది. అలాగే చూసుకున్నట్లయితే విద్యాశాఖ కీలక ఆదేశం. జూనియర్ కాలేజీల విద్యాశాఖ కీలక ఆదేశాలు జారీ చేసింది. విద్యా హక్కు చట్టం ప్రకారం అడ్మిషన్ల కోసం పరీక్ష నిర్వహించొద్దని చెప్పి స్పష్టం చేస్తోంది. శ్రీ చైతన్య నారాయణ కాలేజీలో ప్రతినిధులతో సమావేశమై అధికారులు రేపు స్కాలర్షిప్ కమ్ ఎంట్రన్స్ టెస్ట్ నిర్వహించొద్దని ఆదేశించడం జరిగింది. వెంటనే స్కూళ్లు తెరవండి. తెలంగాణలో ప్రైవేట్ స్కూల్ యాజమాన్యాలు టీచర్ల ఆందోళనలకు దిగారు. ఈ నెల 30వ తేదీలోపు స్కూళ్లు తెరవకపోతే నిరవధిక నిరాహార దీక్ష చేయబడతామని హెచ్చరించడం జరిగింది. అలాగే పరీక్షల వాయిదా. తెలంగాణలో గురుకుల కాలేజీల ప్రవేశాల కోసం నిర్వహించే ఎంట్రన్స్ టెస్ట్ వాయిదా పడింది. ఏప్రిల్ 4వ తేదీన జరగాల్సిన TJSWR-JC సెట్ పరీక్షను కరోనా తీవ్రత దృష్ట్యా వాయిదా వేయడం జరిగింది. కదా ఈ రోజు తెలంగాణ యొక్క విద్యా ఉద్యోగ సమాచారం. మరిన్ని అప్డేట్స్ కోసం చూస్తున్నామండి ఆల్ ఎడ్యుకేషనల్ పాయింట్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.